মৌলভীবাজার পশ্চিম বাজার, মাছের বাজার। আজকে আপনারারে দেখাইমু মাছের বাজারো মাছের দাম কত, আর ইলিশ মাছের দাম কত বা বিভিন্ন মাছের দাম কত আপনারারে দেখাইমু। কে কই থাকি যুক্ত অইছইন একটু কমেন্টস করি জানাইবা, এবং আমার সাউন্ড এবং নেটওয়ার্ক ঠিক আছে নি তাও জানাইবা। আসসালামু আলাইকুম ভাই। আচ্ছা, আপনার ইলিশ মাছের কেজি কত? ওটার কেজি কত? 850। আর ওটার কেজি? 1650 টাকা। দর্শক, ইটার কেজি অইলো গিয়া, ইলিশ মাছের কেজি 1650, আর ইটা অইলো গিয়া 800, পিস 850। এত দামে মানষে মাছ খাইতে পারবো নি? মধ্যবিত্ত পরিবারর যেরা ফ্যামিলি আছইন বা গরিব অসহায় আছইন, ইটা দাম কমাইন না কেনে ভাই? দর্শক, আপনারা দেখরা ইলিশ মাছর কেজি পিস অনেক দাম, 1450, আর এমনি এক পিস অইলো গিয়া 850 টাকা। দর্শক, কে কই থাকি যুক্ত অইছইন একটু জানাইবা, এবং আপনারা মাছর বাজারর অবস্থান জানাইবা। আর ও দেখাইরাম, ও দেখাইরাম, ইটার কত? 2.5 কেজি ওজনর একটা ইলিশ মাছ, কত টাকা কইছো ভাই? 3500 টাকা। 2.5 কেজি ওজনর, কেজি 3500। ও ইলিশ মাছর কেজি অইলো 3500 টাকা, বুঝছইন নি? সোনার মতন দাম, সোনার মতন মাছর দাম। এখন গরিব যারা আছইন বা মধ্যবিত্ত পরিবারর ফ্যামিলির যারা আছইন, এরা মনো করউক্কা ইলিশ মাছ জানে কইলো খাইতো, তখন তারা কিতা করবো কইন চাইন? এত দাম দি কি খাওয়া সম্ভব ইলিশ মাছ? কিন্তু বাংলাদেশর জাতীয় মাছ অইলো ইলিশ মাছ। কিন্তু এই ইলিশ মাছর দাম কিন্তু প্রচুর পরিমাণর। ও 3500 টাকা কেজি ও মাছর, বুঝছইন নি? ও মাছর। আর ও মাছর কেজি অইলো গিয়া 1450 টাকা, ও মাছর কেজি। আর ও ইলিশ মাছর কেজি অইলো গিয়া এই এক পিস কেজি 1350, আর এক পিস অইলো গিয়া 850। দেখরা নি কত দাম, সোনার মতন দাম মাছর কেজি, বুঝছইন নি? ইলিশ মাছ এতটা দাম। আমি আরো দেখাইমু আপনারারে। আমি বর্তমানে আছি আমরার মৌলভীবাজারর পশ্চিম বাজার, মাছর বাজার যেখান কয়, আমি ও জাগাত আপনারারে আইছি মাছর বাজার দেখাইবার লাগি, যে মাছর দাম কতটা দাম। আমরা গরিব অসহায় মানুষ যারা আছইন, এরা মধ্যবিত্ত পরিবারর ফ্যামিলির যারা মানুষ আছইন, আসলে এত দাম দি মাছ খাওয়া কি সম্ভব? তারা রুজি করেই কত টাকা, আয় অয় কত টাকা, এত দাম দি মাছ খাইতে পারবো নি? ও দেখরা নি ভাই, আপনার ইটার পিস নি না কেজি? পিস কত টাকা? এই ইলিশ মাছর পিস অইলো গিয়া 1200 টাকা করি, আর কেজি পিস বেচইন, একটার দাম অইলো 1200 টাকা। আমি দেখরাম অসংখ্য ভাই এবং বইন দেশ এবং প্রবাস থাকি যুক্ত অইছইন আমার লগে লাইভো। যে যেখান থাকি যুক্ত অইছইন একটু কমেন্টস করি জানাইবা, এবং সাউন্ড এবং নেটওয়ার্ক ঠিক আছে নি তাও জানাইবা, আর আপনারার অবস্থান জানাইবা। আমি বর্তমানে আমরার মৌলভীবাজার শহরর যে পশ্চিম বাজার, এই বাজারর অবস্থান আজকে তুলিয়া ধরমু ইনশাআল্লাহ। ভাই, ই পাবিয়া মাছর কেজি কত? ও দেখরা নি, প্রত্যেকটা মাছর দাম মানে প্রচুর পরিমাণর। এখন মধ্যবিত্ত পরিবার যারা আছইন, গরিব অসহায় যারা আছইন, আমরার লাখান দিন মজুর, এরা কিভাবে এত টাকা দি খাইতো মাছ কইন চাইন? ও দেখেন, পাইব্বার কেজি অইলো গিয়া 450। ওভাবে মাছর দাম একটু কইবা নি কিছু? ভাই, কইন চাইন, আপনার মাছর ব্যবসা সম্পর্কে কইন। মাছ প্রচুর পরিমাণে দাম। জি ভাই। ওই মাছের দাম কিভাবে কমা যায়, ওভাবে আপনার একটা এখন আপনি কইন কিভাবে কমানি যায়? মজুরি আমার মানুষ 400-500 টাকা বেতন পায়, 1 কেজি মাছ 400 টাকা, 300 টাকা নিয়ে খাইতে পারে না। ও কথাই কইরা। তাহলে বাদ বাকি টুকটাক সদাই কিভাবে নিব? যদি মাছ বাজার আইয়া 500 টাকা যায়। 500 টাকা যায়, 500 টাকা লইয়াই লইবালা। এরপরে মাছর দাম, মাছ যদি 400 টাকা নেই, আর বাকি 100 টাকা দিয়ে কিতাই নিব? কিভাবে মাছের দাম কমা যায়, ওভাবে আপনারা একটা উদ্যোগ নিন। ঠিক আছে? দেশ স্বাধীন হয়েছে, যখন সব কিছুর জিনিসের দাম কম, তখন আরো সবার দাম। আপনারা কমাই সময় মাছ বেচইন, বুঝছইন নি? আপনি কত করি বেচরা ইলিশ মাছ? তে কিতা কররা? পাইকারি বেচইন। আপনার ইটা পিস কত করিয়া? 800 করি পিস। আর ভাইয়ে কইছইন 1350 করি পিস। আচ্ছা, ও পিস অইলো কি 850। এক একজনর কাছে এক একটা রেট মাছর। আর রেগুলার পিস কত করিয়া? 2200 টাকা কেজি। আর ইনো অইলো গিয়া 3500 টাকা করি কেজি। দেখরা নি দর্শক, পশ্চিম বাজার নি। আমি দেখলাম যে আমরার লগে যুক্ত অইছইন সাহেল মাহমুদ, দুবাই থাকি যুক্ত অইছইন। জি ভাই, পশ্চিম বাজার, আমরার মৌলভীবাজারর পশ্চিম বাজার। আমি আপনারারে মাছর বাজার দেখাইবার লাগি আইছি। মাছর দাম দেখবা আজকে। আমি দেখলাম অসংখ্য ভাই এবং বইন আমার লগে যুক্ত অইছইন। ও দেখরা নি, ইটার 1300 টেকা, 800, 800 টেকা। ও দেখরা নি, ইটা অইলো 2200 টেকা। মানে এত পরিমাণর দাম, একজন গরিব মধ্যবিত্ত পরিবারর মানুষে যে খাইতো কিনিয়া, এই অবস্থা নাই মাছর, এত দাম কিতা মাছর? ইটার কেজি কত করিয়া? ইটা তো ইলিশ নি, ইলিশ জাঠার মতন অউ, জাঠা দিয়া একটু বড়, 650। ওটার কেজি অইলো গিয়া 650 টেকা, 650 টেকা ইখানোর মাছর কেজি। আর ইটা সেম, সব সেম নি? সেম। আচ্ছা, ইটা মাছ কোন জেলা থাকি আইছে? ইটা মাছ কই থাকি আইছে? আইছে তোমার চাঁদপুর থাকি। চাঁদপুর থাকি? চাঁদপুর থাকি আইছে। আচ্ছা, এখন আপনে ইটা কমাই সমাইয়া বেচইন, যাতে মানষে খাইতো পারে, তাতে আপনারও লাভ অয়, আর আমরা গরিবুরা যেরা আছইন, এরাও ঠিক মতন নিয়া খাইতো পারে। এখন 500 টেকা লইয়া আইলে তো একজন মানষে খাইতো পারতো নায়, ঠিক না নি? তো মাছর রেট কমাইন আস্তে আস্তে। দর্শক দেখরা নি কি পরিমাণর ইলিশ মাছর দাম। ওটা কি আছে? লাইভ চলে ফেসবুক না YouTube? Channel, channel, channel. ও। সিলেটি channel. YouTube channel, channel নাম কিতা? সিলেটি চ্যানেল মিডিয়া। ওখানে ফেসবুকও কিতা করে? ফেসবুক নেই? হয়, ফেসবুকও ঢুকে। হয়, লাইভ চলে। রান্না দিন আমারে। মোহাম্মদ ফয়সল মিয়া ভাই লন্ডন থাকি যুক্ত অইছইন, ধন্যবাদ। আসসালামু আলাইকুম ভাই, কিতা কররা, আছইন নি বালা? আলহামদুলিল্লাহ, আমিও আছি বালা। আর আপনারারে আজকে মাছর বাজার দেখাইবার লাগি আমি আজকে আইছি আমরার মৌলভীবাজারর পশ্চিম বাজার। আপনি সার্চ মারছেন, সিলেটি। লেখুন, লেখুন, সিলেটি চ্যানেল মিডিয়া। এই দর্শক, আমি আরো আপনারারে দেখাইমু। ভাই, বালা লাগের নি মাছ বাজার, একটু জানাইবা। আপনারার বালা লাগের নি মাছ বাজার, যে আজকে মাছর বাজার দেখাইরাম, আপনারার বালা লাগের একটু জানাইবা। আর আসলে প্রচুর পরিমাণর দাম। ভাই, আপনার ইতা ইলিশ মাছ কত করিয়া? 1000 টেকা পিস। অউ ইলিশ মাছ অইলো গিয়া 1000 টেকা পিস, অইলো 200 টেকা পিস, 200 টেকা পিস, অইলো গিয়া 250 টেকা করি পিস। আর এগুলা? আচ্ছা, এগুলা ঠিক আছে, মোটামুটি মানষে নিতে পারবো, মধ্যবিত্ত পরিবারর মানষে নিতে পারবো, গরিব যেরা আছইন। 500 টেকা লই আইলে 200 টেকা মাছ নিয়া বাকিগুলা খরচ করা যাইবো। কিন্তু অউ যে 1400-1500 টেকা করি কেজি আপনারা বেচরা, একজন গরিব মানুষ আইলো বাজার করাত, পারবো নি ইলিশ মাছর চাহিদা তার মিটাইতো? মোটেও না। অখন আপনার ইলিশ ইতা কই থাকি আইছে? কই থাকি আইছে ইলিশ মাছ ইতা? যাত্রাবাড়ি থাকি আনছইন। ধন্যবাদ। দর্শক, দেখরা নি কি পরিমাণর ইলিশ মাছর দাম। ই মাছর নাম কিতা ভাই? রুই মাছ। ইটার কেজি না পিস? কেজি। কত করিয়া? 350। অউ দেখরা নি দুইটা বিশাল আকারর রুই মাছ। কেজি 250। 350 টেকা করি কেজি অউ মাছর। ইটাত কয় কেজি আছে? 3 কেজি। একটা মাছো 3 কেজি আছে, 350 করি কেজি অউ রুই মাছ। আর ই মাছর নাম কিতা ভাই? যেটা আমরা বালিখরা কই। সাগররটা। যেটা আমরা সিলেটি ভাষায় যেটা আমরা বালিখরা কই, ইটা বাইল্লা মাছ, ইটারে কয় আস্তা মাছ বাজার দেখাও। ইনশাআল্লাহ ভাই, আমি আস্তা মাছ বাজার দেখাইমু ঘুরি ঘুরি। ইটা অইলো গিয়া সাগরর বাইল্লা মাছ, যেটা আমরা সিলেটি ভাষায়, মৌলভীবাজারি আঞ্চলিক ভাষায় যেটা আমরা বালিখরা কই বা বালিগদা কই, ঠিক আছে নি? অউ মাছ, ইটার কেজি কত? 600 টেকা কেজি। এই বালিগদা মাছর 600 টেকা কেজি। আর ই মাছর নাম কিতা? সুরমা মাছ। ইটার পিস নি না, না? কত টেকা কেজি? 600 টেকা কেজি। অউ দেখরা নি, সুরমা মাছর কেজি অইলো 600 টেকা করি। এই যে ইলেকট্রিক। ইটার নাম? লাইট দিলে শর্ট করে, ইলেকট্রিক। ইটা ইলেকট্রিক মাছ নি? ইটা চিনইন না? আচ্ছা, আর ইটা তো শাপলা মাছ। অউ দেখরা নি শাপলা মাছ। ইটা কেজি না পিস বেচইন? কত টেকা কেজি? দেখাও রে বা একটু। অউ দেখরা নি দর্শক, যেটা আমরা সমুদ্রত দেখি, প্রায় সময় আমরা ইউটিউবও দেখি যে শাপলা মাছর ছবি আবার আমরা কক্সবাজারর অনেক জাগাত দেখা যায় শাপলা মাছ। অউ দেখইন শাপলা মাছ। যারা মৌলভীবাজারর দর্শক যারা আছইন, দর্শনার্থী যারা আছইন, আমার এই ভিডিওটা যারা দেখা, যারার ভালা লাগের এই মাছগুলা, আপনারা চাইলে আজকে রাত্রের ভিতরে কিনতে পারবা, আজকে রাত্রের ভিতরে কিনতে পারবা। যারা মৌলভীবাজার শহরর আশেপাশে আছইন আর এই লাইভটা যারা দেখরা মৌলভীবাজারর মানষে, আমি আহ্বান করমু, তারারে এই মাছগুলা আইয়া কিনার চেষ্টা করবা। আসলে খুব তাজা মাছ। অউ দেখরানি, শাপলা মাছ যেটা তাজা মাছ, চাইলে নিতে পারবা। আকর্ষণীয় মাছ, যেগুলা খাইতে স্বাদ, যেগুলা সবাই খাইতে পারতো না, যারার সামর্থ্য আছে বা টেকা পয়সা আছে যারা, এরাই কিনিয়া খাইতে পারবা। এই দেখইন রূপচাঁদা মাছ, ইটার কেজি কত? রূপচাঁদা মাছর 800 টেকা কেজি। ইটার নাম বুয়া মাছ। পোয়া। অউ দেখইন পোয়া মাছ, ইটার কেজি কত? 800 টেকা কেজি। ধন্যবাদ ভাইরে। অসংখ্য মানষে আপনারার ভিডিও দেখরা, যারা মৌলভীবাজার আশেপাশে আছইন, একটা হাইক্কা মাছ দেখাও। অউ দেখরানি, হাইক্কা মাছ, লাম্বা করি দেখাও। এই লগে হাইক্কা মাছ। ইটার গলা খুব লাম্বা বেশি। কেজি 180। দর্শক যারা মৌলভীবাজারর আশেপাশে আছইন, আপনারা একটু যদি কিনার ইচ্ছা থাকে এই মাছগুলা একটু আইবা। অউ দেখরানি, সব ইলিশ মাছ বেশি। পাইনি। আসসালামু আলাইকুম ভাই, ইটা কি জাত মাছ ভাই? এই কার্পু। ইটার কেজি কত? 220। দর্শক, অউ আমি আপনারারে কার্পু মাছ দেখাইরাম, লাল কার্পু ইটা, বুঝছইন নি? আর আসলে মাছগুলা তাজা। যারা মৌলভীবাজারর আশেপাশে আছইন, আপনারা চাইলে আমরার মৌলভীবাজার পশ্চিম বাজার আইয়া মাছ কিনে নিতে পারবা। কার্পু মাছ তাজা মাছ, এবং ইটার কেজিও কম, 220 টেকা, মাত্র 220 টেকা। যারা মধ্যবিত্ত পরিবারর আছইন, তারা এগুলা কিনিয়া নিতে পারবা, বুঝছো নি? কিনিয়া নিতে পারবা। ভাই, কিচ্ছু কইবা নি আজকে মাছর বাজার সম্পর্কে? আর আপনারার মাছ যে বেচরা। আসসালামু আলাইকুম। মাছ কিছুটা সস্তা আছে এখন, পূজা উপলক্ষে সব মাছই সস্তা এখন। 13 তারিখের পরে আবার দাম বেড়ে যাইব, এখন সস্তা আছে। পূজা উপলক্ষে মাছর দাম কমছে, আর ইলিশ মাছর দাম এত বাড়াইল কেনে? ইলিশ মাছর দাম বাড়তি না, এখন ইন্ডিয়ান সরকারে ইলিশ মাছ নিয়ে বুঝছি। দর্শক, আপনারা শুনতে পারছেন যে পূজা উপলক্ষে ইলিশ মাছর দাম ধরাইছে, খুব কম আছে এখন আপাতত, আপনারা চাইলে নিতে পারবা। ভাই, ইটা বোয়াল না নি? দর্শক, অউ দেখরানি, ই বোয়াল মাছর দুইটা কত করি না এক পিস করিয়া? কেজি কত টেকা? 850। দর্শক, যারা মৌলভীবাজারর আশেপাশে আছইন বা শহরর ভিতরে যারা আছইন, চাইলে এই বোয়াল মাছ দুইটা নিতে পারবা, বা আরো মাছ আছে। এই বোয়াল মাছগুলা তাজা আছে, চাইলে নিতে পারবা এই আপনারা। বেশি নায়, 850 টেকা কেজি, 850। আপনারা চাইলে এই বোয়াল মাছ দুইটা নিতে পারবা। আর ইটার নাম কিতা ভাই? রৌ মাছ। ইটার পিস কত? কেজি 400 টেকা। ইটার কেজি কম আছে, চাইলে নিতে পারবা ইয়া। রৌ মাছ, বিশাল আকারর রৌ মাছ, চাইলে নিতে পারবা। ভাই, কিচ্ছু কইবা নি মাছ বাজার সম্পর্কে? পূজা সম্পর্কে যে মাছর দাম কমছে, একটু কইয়া দেইন দর্শকরে। মাতিলেন, মাতিলেন। আচ্ছা, ভাই, শরমাইরা। সালাম আলাইকুম ভাই। আপনে মাছর যে দাম কমছে পূজা উপলক্ষে একটু কইবা, অনেক মানুষ আইবা আপনারার এখানে। বুঝছি, যেটা 420 ওটা আরো কমে বেচরা, কমে বেচরা। ধন্যবাদ ভাই। মিস করি ফিশ মাছ। হ্যাঁ, ধন্যবাদ ফয়সাল আহমদ ভাইরে। আমি তারা খুব রিকোয়েস্ট করে, তারার ভিতরে বড় বড় বোয়াল মাছ আছে, এগুলা দেখানির লাগি। ইনশাআল্লাহ ফিশ। যদি কেউ বড় বড় মাছ নিতা চাইন, বোয়াল মাছ নিতা চাইন, ইনশাআল্লাহ ফিশও আইবা। এই পশ্চিম বাজার, আমি তারার যে ব্যানার আছে, ব্যানারটা তুলিয়া ধরলাম। অউ দেখরানি ভাইয়ে বড় বোয়াল মাছ দেখাইরা পানির মাঝো, এগুলা জিত্তা মাছ, মরা মাছ না, এগুলা জিত্তা মাছ। যে কোনো সময় তারা এখান থেকে নিতে পারবা। অউ দেখরানি, বড় বোয়াল মাছ আছে এখানে। অউ আরো আছে, রুই মাছ আছে রে, বড় বড় রুই মাছ। তারা পানির মাঝো মাছরে জিতাইয়া রাখছইন, এগুলা মরা নায়, তাজা মাছ নিতে পারবা এখানে আইলে ইনশাআল্লাহ ফিশ। তারা, জি, জি। ধন্যবাদ ভাইরে সময় দেওয়ার লাগি এবং আমারে দেখানির লাগিয়া। দর্শক, সিলেটি চ্যানেল মিডিয়া, বুঝছেন? এটা মৌলভীবাজারের চ্যানেল। জি, লাইভ চলের। দর্শক, আমি আপনারারে আরো দেখাইমু। আমি দেখলাম অসংখ্য ভাই এবং বইন আমার লগে যুক্ত হইছইন, সবাইরে ধন্যবাদ জানাইরাম আমার লগে যুক্ত হওয়ার লাগি। ও, অবশ্যই। ভাই, ইতার কেজি কত করি? আগর কত আছিল? পূজা উপলক্ষে কমছে না নি? মুসলমান, আপনে তো ব্যবসায়ী, আপনে ব্যবসায়ী হিসাবে তো সবে যেরকম বেচরা, আপনেও ওরকম বেচতা, ঠিক না নি? কত টেকা আপনার মাছর কেজি এখন? 350। 380 তে 30, কমছে কত? 30 টেকা কমছে। তো ওটা কইন, পূজা উপলক্ষে থুড়া কমছে। ব্যবসায়ী অকলর তো প্রত্যেকটা সিজন আছে, সিজন হিসাবে কমছে। ও দেখরানি, ইটা রুই মাছ নি? রুই মাছ। দর্শক, ও দেখরানি, তাজা। ইটা লড়ের না। মৌলভীবাজারর শহরর আশেপাশে যারা আছইন, যারা মাছ কিনতা বা কিনার আগ্রহ আছে, আপনারা একটু প্লিজ আইবা, তারার ওখানো আইয়া মাছ নিবা। বুঝছইন নি? আমি আরো মাছ দেখাইরাম, ফাহানি ভাই, আমি আরো মাছ দেখাইমু ইনশাআল্লাহ। আমি আপনারারে মাছর বাজার আইছি, প্রত্যেক জায়গার মাছ দেখাইমু এবং প্রত্যেক জাতর মাছ দেখাইমু। দর্শক, আপনারা সাথে থাকইন। আসসালামু আলাইকুম চাচা। চাচা, ভালা আছইন নি আপনে? আপনার ই বোয়াল দুইটা কত করিয়া? বোয়াল নি না কিতা? না ফাঙ্গাস? ফাঙ্গাস। আমরার জাতি মাছ ফাঙ্গাস পাইলাইছি। ফাঙ্গাস প্রায় মানুষরউ ভালা লাগে ফাঙ্গাস মাছ। ও দেখরানি কত বড় ফাঙ্গাস। ইটা পিস করিয়া না কেজি করি বেচইন? কত করি কেজি ফাঙ্গাসর? 250 এবং 220। দর্শক দেখরানি, বিশাল আকারর ফাঙ্গাস। আমার চাচা লইয়া বইছইন। তো ইটা 250 টেকা কেজি তারা বেচইন, আর কথাবার্তা মাতিয়া 220 টেকা করি। যদি কেউ নেউরা থাকইন আমরার মৌলভীবাজারর বাজারর আশেপাশে, আর আমার এই ভিডিওটা যারা দেখরা, যদি আগ্রহ থাকে নেওয়ার, তাইলে আমার ও চাচার কাছ থাকি নিতে পারবা। ও চাচারে চিনিয়া রাখইন, আমার মুরব্বী চাচারে, বুঝছইন নি? ধন্যবাদ চাচারে দেখাইবার লাগি মাছ, আসলে ভালা লাগছে, এখন তাজা মাছ। দর্শক, আমি আরো দেখাই মাছ আপনারারে। হ্যাঁ ভাই, ইটা কি জাত মাছ ভাই? এই ওটা। ও দেখরানি, কাতলা মাছ। তাজা মাছ, দেখতেও খুব সুন্দর, ভালা লাগের। ইটা কেজি কত করি ভাই? 350 টেকা কাতলা মাছর কেজি। যদি কেউ নিতা চাইন, মৌলভীবাজারর আশেপাশে যারা আছইন, আমার এই লাইভটা যারা দেখরা সিলেটি চ্যানেল মিডিয়া থাকিয়া, আপনারা চাইলে এই মাছটা নিতা পারবা। আমার ও ভাইর কাছ থাকি, ও ভাই অনো বাজারর লাস্ট বর্ডারো বইছইন তাইন, তান কাছে নিতে পারবা কাতলা মাছ। আসলে বাংলাদেশর মাছ বা মারা মাছ যারা খাইন, আসলে খুবই ভালা লাগে। আমি এখন আপনারারে ছোট মাছ দেখাইমু, বুঝছইন নি? সালাম আলাইকুম ভাই, কিতা খবর? আপনার সব মাছ বেচিলাইছইন নি? চুরা রইছে। ও দেখরানি কি সুন্দর জলজলা পুটি। ইটা কিতা ডাঙ্গর নি না কিতা? ও, টাকি জালর, টাকি জালর মাছ ও দেখরানি। পুটা মাছ। খুব সুন্দর, তাজা। ও দেখেন মখা মাছ। ভাইয়ে বেচিলাইছইন, তুরা রইছে। খুব সুন্দর মাছ। আর এগুলা কিতা? শোল মাছ নি বা? আমরা সিলেটি মানুষ, শোল মাছ। ও দেখরানি শোল মাছ। এগুলা গিয়া চেং মাছ যেটা কই আমরা, চেং। যেটা লাটি মাছ অনেকে কয়। চেং মাছ। অইলো শোল মাছ। এগুলা তাজা মাছ, বুঝছইন? এগুলা খাইতে খুব স্বাদ। সালাম আলাইকুম। ভালা আছইন নি চাচা? অইলো টেংরা মাছ। অইলো টেংরা মাছ। চাচা বেচিলাইছইন নি সবটি? অখন রইছে অইলো টেংরা মাছ। দর্শক, অইলো ইছা মাছ। যারা ইছা মাছ অনেকে পছন্দ করইন, অনেক মানুষর ভালা লাগে ইছা মাছ। আমি ইছা মাছ দেখাইমু আপনারারে, ওই দেখেন ইছা মাছ। ভাই, ইছা মাছর কেজি কত বা? 600 টেকা ইছা মাছর কেজি। দর্শক, দেখরানি, ইছা মাছর কেজি অনেক মানুষর প্রিয় ইছা মাছ। এগুলা অনেকে বিভিন্ন সবজি দি রান্না করিয়া খায়। 600 টেকা কেজি ইছা মাছ, তাজা ইছা মাছ, জিতা, মরা নায়। এগুলা বুঝা গেছে একটু আগে মনে হয় আনছে। দর্শক, আমি বাজারর আস্তে আস্তে শেষ প্রান্তে আইছি। এখন আমি আবার মাঝর গল্লি দিয়া দেখানির চেষ্টা করমু আপনারারে একটু মাছ, আর কি জাত মাছ আছে এখানে আকর্ষণীয়। শিং মাছ, ভাই, শিং মাছ আর শোল মাছ একখানো না নি, আছে এক মাছ। দেশি হয়, দেশি। এগুলা অইলো দেশি মাছ, গাঙ্গর নি না বিলর? হাওরর মাছ। বুঝছি, বুঝছি। তারা গাতাইছি এগুলা মারিয়া আনছইন। আসলে ভালা লাগে, ইনো মিক্স করা আছে মাছ। ইটা কেজি কত? 400 করি কেজি, সবটা মিলিয়া। 400 টাকা কেজি, অউ সব মিক্স করা মাছ। অয়, চাইলে শিং মাছ নিতে পারবায়, চাইলে আবার চেং মাছ নিতে পারবায়, আবার শোল মাছও নিতে পারবায়, মিক্স করি নিতে চাইলে নিতে পারবায়, সমস্যা নাই। এগুলা কিতা বাইং মাছ নি? দর্শক দেখরা নি, বড় বড় বাইং, আপনারা মৌলভীবাজারর যেরা আমার এই লাইভটা দেখরা বা ভিডিও দেখরা, তাড়াতাড়ি এই বাইং মাছগুলা নিন, এগুলা স্বাদ পাইবা খাইতে। আর বাইং মাছ আর তেল। কিতা বাইং, এগুলার নাম কিতা? খাল বাইং। আসলে মাছর নাম জানি না। আলবাইং, আলবাইং। আলবাইং। আচ্ছা দর্শক, আলবাইং এগুলোর নাম। যাই হোক, আমরা বাইং নামেও চিনি। আর অউ দেখরা নি কত বড় বড়, ইটার কেজি কত? 1000 টাকা কেজি। দর্শক চাইলে যারা বেশি পছন্দ করেন ইতা মাছ, আপনারা চাইলে আইয়া নিতে পারবা। আর ইটা কিতা বোয়াল মাছ, ইটা সারা কত? অউ দেখরা নি বিশাল আকারর বোয়াল মাছ। যারা আগ্রহ বোয়াল মাছর, তারা চাইলে আইয়া নিতে পারবা 3500 টাকা সারা। কম বেশ অইবো না নি নিতে আইলে? কম বেশ অইবো যদি নিতা চাইন, কম বেশ অইবো, বাট 3500 টাকা ভাইয়ে দাম চাইছইন, চাইলে আরো কম দি নিতে পারবা। অউ দেখরা নি কত বড় মাছ। দর্শক, আমি আরো দেখাইরাম আপনারারে, আমি ঘুরি ঘুরি সব মাছ দেখাইমু ইনশাআল্লাহ। অখন আমরা কই মাছ দেখাইমু। অউ দেখরা নি, জিত্তা কই মাছ। ভাই, কেজি কত বা? 350। 350 টাকা কেজি অউ কই মাছগুলা ভাইয়ে বেচরা অখন। অউ দেখইন ভাইয়ে বেচরা 350 টাকা কেজি অউ কই মাছর। যারা নিতা চাইন, মৌলভীবাজারর যারা আছইন, চাইলে নিতে পারবা। কই চাচা? চেলা পাতা। ও, কি? অইলে চেলা পাতা। ছোট ছোট মাছ। ইটা কত? 600 টাকা কেজি চেলা পাতা। অউ দেখরা নি, কি সুন্দর মাছ। আসলে ভালা লাগে ইতা মাছ দেখলে। আমি আরো দেখাইরাম দর্শক, এগুলা এগুলা অইলো ফাঙ্গাস। অউ দেখরা নি, ফাঙ্গাস মাছ। বুঝছইন নি? এগুলা সব ফাঙ্গাস। ভাই, 170, আর ও আছে 160। 160, 170 আর 100? 140। আর ইটা? একই, দুইটা একই। 170, অউ ফাঙ্গাস মাছ 170। আর এগুলা 160 টাকা, জিতা মাছ, জিতা। আর এগুলা 140। 140। দর্শক, এগুলা জিতা মাছ, ফাঙ্গাস, অউ দেখইন লড়ের। লড়ের এগুলা এখনো। দর্শক, আমি দীর্ঘ সময় আপনারারে দেখাইছি মাছর বাজার। ইনশাআল্লাহ আবারও কুনু এক সময় আপনারারে লাইভর মাধ্যমে অন্য কিছু তুলিয়া ধরমু। এর আগ অবধি আপনারা ভালা থাকবা, সুস্থ থাকবা। যে যেখান থাকি আমার এই ভিডিওটা দেখছইন বা লাইভটা দেখছইন, দেশ এবং প্রবাস থাকি সবার প্রতি শ্রদ্ধা এবং ভালোবাসা জানাইরাম। যারা পরবর্তীতে দেখবা আমার এই ভিডিও, তাদের প্রতিও শ্রদ্ধা ভালোবাসা থাকবো। এই মুহূর্তে আমি বিদায় নিচ্ছি। আর দীর্ঘ সময় আপনারার লগে কথা কইছি আমি মিনহাজ, সিলেটি চ্যানেলের নেটওয়ার্ক প্ল্যাটফর্মের একজন প্রতিনিধি। আমি বিদায় নিচ্ছি। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।